మనం మాట్లాడడం ఆపలేదు. కానీ ఏదో మారిపోయిందనిపించిందా? మెసేజెస్ ఉన్నాయి, కాల్స్ కూడా ఉన్నాయి. కానీ ఎక్సైట్మెంట్ మాత్రం లేదు. ముందు గంటల కొద్దీ మాట్లాడేవాళ్ళం. ఇప్పుడు మాట్లాడడానికి టాపిక్ కూడా వెతుక్కోవాలి. ఫైట్ కూడా లేదు, బ్రేకప్ కూడా లేదు. కానీ కనెక్షన్ మాత్రం మెల్లగా పోయింది. ఇది సడన్గా జరగదు. రోజు కొంచెం కొంచెంగా కేర్ తగ్గినప్పుడు జరుగుతుంది. రిప్లై లేట్ అవడం కాదు ప్రాబ్లం, ఇంపార్టెన్స్ లేట్ అవడం ప్రాబ్లం. అప్పుడు రిలేషన్షిప్ ముగియదు, అది సైలెంట్గా ఫేడ్ అవుతుంది. మనం ఒకరినొకరం వదిలిపెట్టలేదు, కానీ ఫీల్ అవడం మాత్రం ఆపేశాం.